15 ค่ำนะ เดือน 6 หรือเดือน 8 เหนือนะ เพิ่นฮ้องว่าแปดเป็งเนาะ เป็นวันสำคัญตามพระพุทธศาสนา เรียกว่าวันวิสาขบูชา ซึ่งก็เป็นวันที่เกี่ยวข้องกับองค์สมเด็จพระสัมมาสัมพุทธเจ้าโดยตรง เป็นวันที่พระองค์ทรงประสูตินะ ในวันเพ็ญเดือนวิสาขะนะ ก่อนพุทธศักราช 80 ปีนะ แล้วก็เป็นวันที่พระองค์ทรงตรัสรู้เป็นพระอนุตตรสัมมาสัมพุทธเจ้าในวัย 35 พรรษานะ แล้วก็เป็นวันที่พระองค์ทรงเสด็จดับขันธปรินิพพานนะ ในวัย 80 พรรษานะ ก็ตรงกันหมดนะ วันนี้เราจะได้ทำวัตรเย็นนะ สวดมนต์แผ่ เพื่อเป็นการถวายความนอบน้อมต่อองค์พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า และจากนั้นเราก็จะได้เจริญสมาธิภาวนา เพื่อถวายเป็นการปฏิบัติบูชานะ เป็นปฏิบัติบูชาแด่พระพุทธ พระธรรม พระสงฆ์ และก็จะได้เวียนเทียนเป็นลำดับสุดท้าย เอา ต่อไปแสดงความนอบน้อมต่อองค์พระรัตนตรัย กราบพระรัตนตรัยพร้อมกัน กราบหนึ่ง Buddho me nātho กราบสอง Dhammo me nātho กราบสาม Saṅgho me nātho เอาเป็นเสียงดังๆ ว่าพร้อมกัน Arahaṃ sammāsambuddho bhagavā. พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง Buddhaṃ bhagavantaṃ abhivādemi. ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน Svākkhāto bhagavatā dhammo. พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว Dhammaṃ namassāmi. ข้าพเจ้านมัสการพระธรรม Supaṭipanno bhagavato sāvakasaṅgho. พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว Saṅghaṃ namāmi. ข้าพเจ้านอบน้อมพระสงฆ์ Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato. ขอน้อมน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Namo tassa bhagavato. ขอน้อมน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Namo tassa bhagavato. ขอน้อมน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsam Itipi so bhagavā. เพราะเหตุอย่างนี้ อย่างนี้ พระผู้มีพระภาคเจ้านั้น Arahaṃ เป็นผู้ ไกลจากกิเลส Sammāsambuddho เป็นผู้ตรัสรู้ชอบได้โดยพระองค์เอง Vijjācaraṇasampanno เป็นผู้ถึงพร้อมด้วย วิชชาและจรณะ Sugato เป็นผู้ไปแล้วด้วยดี Lokavidū เป็นผู้รู้โลกอย่างแจ่มแจ้ง Anuttaro purisadammasārathi เป็นผู้สามารถฝึกบุรุษที่สมควร ได้อย่าง ไม่มีใครยิ่งกว่า Satthā devamanussānaṃ เป็นครู ผู้สอนของเทวดาและมนุษย์ทั้งหลาย Buddho เป็นผู้รู้ผู้ตื่นผู้เบิกบานด้วยธรรม Bhagavāti เป็นผู้มีความจำเริญ จำแนกธรรมสั่งสอนสัตว์ ดังนี้ Kāyena vācāya va cetasā vā ด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี Buddhe kukammaṃ pakataṃ mayā yaṃ กรรมหน้าติ เตียนอันใดที่ข้าพเจ้ากระทำแล้วในพระพุทธเจ้า Buddho paṭiggaṇhatu accayantaṃ ขอพระพุทธเจ้าทรงงด ซึ่งโทษล่วงเกินนั้นๆ Kālantare saṃvarituṃ va buddhe เพื่อการสำรวม ระวังในพระพุทธเจ้าในกาลต่อไป Handa mayaṃ dhammānussatinayaṃ karoma se. Svākkhāto bhagavatā dhammo. พระ ธรรมเป็นสิ่งที่พระผู้มีพระภาคเจ้าได้ตรัสไว้ดีแล้ว Sandiṭṭhiko เป็นสิ่งที่ผู้ศึกษาและปฏิ บัติพึงเห็นได้ด้วยตนเอง Akāliko เป็นสิ่งที่ปฏิบัติ ได้และให้ผลได้ไม่จำกัดกาล Ehipassiko เป็นสิ่ง ที่ควรกล่าวกับผู้อื่นว่า ท่านจงมาดูเถิด Opanayiko เป็นสิ่ง ที่ควรน้อมเข้ามาใส่ตัว Paccattaṃ veditabbo viññūhīti เป็นสิ่งที่ผู้ รู้ก็รู้ได้เฉพาะตนดังนี้ Kāyena vācāya va cetasā vā ด้วยกายก็ดี ด้วย วาจาก็ดี ด้วยใจก็ดี Dhamme kukammaṃ pakataṃ mayā yaṃ กรรมหน้าติเตียนอันใด ข้าพเจ้ากระทำแล้วในพระธรรม Dhammo paṭiggaṇhatu accayantaṃ ขอพระธรรมจงงดซึ่งโทษล่วงเกินนั้นๆ Kālantare saṃvarituṃ va dhamme เพื่อการสำรวมระวังในพระธรรมในกาลต่อไป Handa mayaṃ saṅghānussatinayaṃ karoma se. Supaṭipanno bhagavato sāvakasaṅgho สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติดีแล้ว Ujupaṭipanno bhagavato sāvakasaṅgho สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติตรงแล้ว Ñāyapaṭipanno bhagavato sāvakasaṅgho สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติเพื่อรู้ ธรรมเป็นเครื่องออกจากทุกข์แล้ว Sāmīcipaṭipanno bhagavato sāvakasaṅgho สงฆ์สาวกของพระผู้มีพระภาคเจ้าหมู่ใด ปฏิบัติสม ควรแล้ว Yadidaṃ ได้แก่บุคคลเหล่านี้คือ Cattāri purisayugāni aṭṭha purisapuggalā คู่แห่งบุรุษสี่คู่ นับเรียงตัวบุรุษได้แปดบุรุษ Esa bhagavato sāvakasaṅgho นั่นแหละสงฆ์สาวกของพระผู้มีพระภาคเจ้า Āhuneyyo เป็นสม ควรแก่สักการะที่เขานำมาบูชา Pāhuneyyo เป็นสมควรแก่สัก การะที่เขาจัดไว้ต้อนรับ Dakkhiṇeyyo เป็น ผู้ควรรับทักษิณาทาน Añjalikaraṇīyo ผู้ที่บุคคลทั่วไปควรทำอัญชลี Anuttaraṃ puññakkhettaṃ lokassāti เป็นเนื้อ นาบุญของโลก ไม่มีนาบุญอื่นยิ่งกว่า ดังนี้ Kāyena vācāyava cetasā vā ด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี Saṅghe kukammaṃ pakataṃ mayā yaṃ กรรมหน้า ที่เตียนอันใดที่ข้าพเจ้ากระทำแล้วในพระสงฆ์ Saṅgho paṭiggaṇhatu accayantaṃ ขอพระสงฆ์จง งดซึ่งโทษล่วงเกินนั้นๆ Kālantare saṃvarituṃ va saṅghe เพื่อการสำรวมระวังในพระสงฆ์ในกาลต่อไป Handa mayaṃ abhiṇhapaccavekkhaṇapāṭhaṃ bhaṇāma se. Jarādhammomhi เรามีความแก่เป็นธรรมดา Jaraṃ anatīto ล่วงพ้นความแก่ไปไม่ได้ Byādhidhammomhi เรามีความเจ็บไข้เป็นธรรมดา Byādhiṃ anatīto ล่วงพ้น ความเจ็บไข้ไปไม่ได้ Maraṇadhammomhi เรามีความตายเป็นธรรมดา Maraṇaṃ anatīto ล่วงพ้นความตาย ไปไม่ได้ Sabbehi me piyehi manāpehi nānābhāvo vinābhāvo เราละเว้นเป็นต่างๆ คือต้องพลัดพรากจากของรัก ของชอบใจทั้ง หลายทั้งปวง Kammassakomhi เรามีกรรมเป็นของของตน Kammadāyādo เป็นผู้รับผลของกรรม Kammayoni เป็นผู้มีกรรมเป็นกำเนิด Kammabandhu เป็นผู้มีกรรมเป็นเผ่าพันธุ์ Kammapaṭisaraṇo เป็นผู้มีกรรมเป็นที่พึ่งอาศัย Yaṃ kammaṃ karissāmi เราทำกรรมใด ไว้ Kalyāṇaṃ vā pāpakaṃ vā ดีหรือชั่ว Tassa dāyādo bhavissāmi จะเป็นผู้รับผลของกรรมนั้น Evaṃ amhehi abhiṇhaṃ paccavekkhitabbaṃ เราทั้งหลายพึงพิจารณา แล Handa mayaṃ sarabhaññena uttamaṅgalagāthāyo bhaṇāma se. Sambuddho dipadaṃ seṭṭho nisinno ceva majjhime koṇḍañño pubbabhāge ca āgaṇeyye ca kassapo sārīputto ca dakkhiṇe bhāratiyā upālī ca pacchimepi ca ānando gayābhe ca gavampati moggallāno ca uttare isānepi ca rāhulo. Ime kho maṅgalā buddhā sabbe idha patiṭṭhitā vanditā te ca amhehi sakkārehi ca pūjitā. Etesaṃ ānubhāvena sabbasotthī bhavantu no. Iccevamantanamāsaneyyaṃ namassamāno ratanattayaṃ yaṃ puññābhisandaṃ vipulaṃ alatthaṃ tassānubhāvena hatantarāyo. เปิดนักสิบ Namo น้อมนมัสการจิตชื่นบานต่อพระภวา ล้ำเลิศในโลกา ทรงพระภาคเป็นอันงาม อรหันตกิเลสมุจเฉท ออกจากกาม ไกลจากตัณหาสาม โลกธรรมแปดประการ สัมมาสัมพุทธะตรัสเป็นพระโพธิญาณ ล่วงรู้ทุกข์ เหตุเกิดทุกข์เป็นธรรมดา รู้ธรรมปฏิบัติ พระองค์ตรัสซึ่งทุกขาดับ ดับชราพ้นมรณา ถึงนิพพานัง อันว่าข้าเจตนานมัสการ พุทโธ ผู้เบิกบาน ผู้ตื่นแล้วพ้นทุกข์ภัย รอบรู้คุณและโทษ สั่งสอนโปรดสัตว์เวไนย เราควรจะเข้าใจ พระคุณท่านล้ำโลกา ข้าไหว้คุณพระธรรม อันน้อมนำเกิดปัญญา ทรงไหว้เหนือเกศา ซึ่งความชอบประกอบการ สิ่งใดเป็นความผิด ไม่ขบคิดเป็นจิตพาน ญา เป็นสุขเสมอมา จำเพาะตัวที่ได้ทำปฏิบัติ จึงเห็นจริงเป็นยอดยิ่ง อุปถัมภ์ มีคุณอันเลิศล้ำ ความเย็นแท้ไม่ร้อนใจ ทั้งกายวาจาจิตสุจริต โดยเลื่อมใสความผิด สิ่งอันใดจะบังเกิดนั้นไม่มี พระธรรมอันล้ำเลิศสิ่งประเสริฐ อันวิธีทางเอกข้ามโลกีพ้นจากชาตินิรันดร์ภัย ข้าไหว้พุทธพระสงฆ์ผู้ดำรงพระธรรมวินัย พรหมจรรย์ท่านตั้งไว้ตามโอวาทพระศาสดา สี่คู่แปดพวกนั้น ท่านถือมั่นไตรสิกขา ปฏิบัติตามนำมา บริสุทธิ์พ้นภัยรี อบรมสั่งสมมาวาสนา ของท่านมี เราควรจะยินดีระลึกถึงนมัสการ อริยสาวกสงฆ์ หน่อชินวงศ์ พุทธาจารย์ สลัดตัดสงสาร ตัดห่วงใย ไม่ยินดี นับเนื่องเป็นเรื่องมา ศาสนาพระชินสีห์ จนถึงทุกวันนี้ เพราะท่านรักสั่งสอนมา แสดงแจ้งเหตุผล ให้บุคคลมีศรัทธาเห็นจริงด้วยปัญญา มีคุณแท้เป็นแน่ใจ ท่านนั้นเป็นแบบอย่างชี้แนวทางให้เดินไปทางธรรม ทางวินัย ทั้งทางศีลภาวนา สังโฆ คุณดังนี้เราควรที่จะบูชา ระลึกถึงขึ้นมายกมือไหว้ไม่เสียที ตั้งจิตดำรงตนต่อพระสงฆ์ให้จงดี รัตนะทั้งสามนี้ รู้แจ้งชัดอนัตตา เปิดหน้า 16 Dānapāramī sampanno, dānaupapāramī sampanno, dānaparamatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Sīlapāramī sampanno, sīlaupapāramī sampanno, sīlaparamatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Nekkhammapāramī sampanno, nekkhammaupapāramī sampanno, nekkhammaparamatthapāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Paññāpāramī pāramī sampanno, paññā upapāramī sampanno, paññā paramattha pāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Viriya pāramī sampanno, viriya upapāramī sampanno, viriya paramattha pāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Khanti pāramī sampanno, khanti upapāramī sampanno, khanti paramattha pāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Sacca pāramī sampanno, sacca upapāramī sampanno, sacca paramattha pāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Adhiṭṭhāna pāramī sampanno, adhiṭṭhāna upapāramī sampanno, adhiṭṭhāna paramattha pāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Mettā pāramī sampanno, mettā upapāramī sampanno, mettā paramattha pāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Upekkhā pāramī sampanno, upekkhā upapāramī sampanno, upekkhā paramattha pāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Dasa pāramī sampanno, dasa upapāramī sampanno, dasa paramattha pāramī sampanno, mettā maitrī karuṇā muditā upekkhā pāramī sampanno, itipi so bhagavā. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Namāmihaṃ. ทำวัตรสวดมนต์เสร็จเรียบร้อย ต่อไปเป็นภาคสมาธิเจริญวิปัสสนา ตั้งกายตรง ประนมมือ กล่าวคำบริกรรมว่าตาม Imāhaṃ bhante bhagavā attabhāvaṃ tumhākaṃ paricyajāmi. ข้าแต่พระผู้มีพระภาคเจ้าผู้เจริญ ข้าพระพุทธเจ้าทั้งหลาย ขอน้อมถวาย ด้วยการเจริญวิปัสสนากรรมฐาน ขอเอาซึ่งวิปัสสนาญาณ และอริยมรรคญาณ เจ้าดวงประเสริฐ จงมาบังเกิดในขันธสันดาน แห่งการนั่งภาวนานี้แด่เทอญ หลับตาเบาๆ ลดมือลงวางไว้บนตักมือขวาทับซ้าย ตั้งกายให้ตรง น้อมสติมาอยู่กับปัจจุบัน น้อมจิตมาอยู่กับปัจจุบัน ระลึกได้รู้ตัวอยู่ตลอดเวลา รู้ลมหายใจเข้าและหายใจออกของตนของตน วันนี้เป็นวันวิสาขบูชา เราก็มาน้อมระลึกนึกถึงพระพุทธเจ้า ผู้เสียสละนะ ผู้เสียสละประโยชน์ส่วนตนเพื่อประโยชน์ของเวไนยสัตว์นะ ได้เข้ามาบวช แล้วก็แสวงหาสัจธรรมจนได้ค้นพบ จนได้พระนามว่าเป็นพระสัมมาสัมพุทธเจ้า ก็คือนะ ผู้รู้ผู้ตื่นผู้เบิกบานด้วยพระองค์เอง เราท่านทั้งหลายก็เจริญรอยตามนะ โดยการศึกษาพระธรรมคำสอนของพระพุทธเจ้านะ ศึกษาปฏิบัติตามแนวทางของพระสาวกของพระพุทธเจ้า ก็คือพระอริยสงฆ์ รู้ลมหายใจเข้าและหายใจออกของตนของตน หายใจเข้ารู้ หายใจออกรู้ มีสติอยู่กับปัจจุบัน สิ่งใดเข้ามากระทบทางตา หู จมูก ลิ้น กาย ใจ สักแต่ว่ารู้ สักแต่ว่าสัมผัสนะ สักแต่ว่ากระทบนะ รู้แล้วปล่อยนะ อย่าได้รู้แล้วเก็บเอามาปรุงแต่งเพื่อเป็นอารมณ์ เพื่อเกิดกิเลสต่างๆ ก็จะพาให้จิตใจฟุ้งซ่านขุ่นมัวนะ รู้แล้วปล่อยนะ มีสติอยู่กับปัจจุบัน รักษาลมหายใจของตนของตน ควรแก่เวลา พนมมือแผ่เมตตา Ahaṃ sukhito homi ขอให้ข้าพเจ้ามีความสุข Ahaṃ niddukkho homi ขอให้ข้าพเจ้าปราศจากทุกข์ Ahaṃ avero homi ขอให้ข้าพเจ้าปราศจากเวรภัย Ahaṃ abyāpajjho homi ขอให้ข้าพเจ้าปราศจากความพยาบาท Ahaṃ anīgho homi ขอให้ข้าพเจ้าปราศจากความลำบาก Sukhī attānaṃ pariharāmi ขอให้ข้าพเจ้ามีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเทอญ Idaṃ bhāvanākammaṃ nibbānapaccayo hotu me niccaṃ. ขอผลานิสงส์แห่งการภาวนา ที่ข้าพเจ้าได้เจริญแล้วนี้ จงเป็นปัจจัยแก่พระนิพพาน เที่ยงแท้แด่เทอญ ขอบุญกุศลอันเกิดจากการภาวนา ที่ข้าพเจ้าได้เจริญแล้วนี้ จงไปบรรลุถึง แก่ท่านผู้มีอุปการะคุณทั้งหลาย มีมารดาบิดาผู้บังเกิดเกล้าของข้าพเจ้าเป็นต้น จงได้รับและเสวยผล ให้พ้นจากทุกข์ ให้ได้ถึงสุข ตามสมควรแก่ฐานะของตน ทุกๆ ท่านเทอญ ขอสัตว์ทั้งหลายทั้งปวง จงอยู่เป็นสุข อย่าได้มีเวร อย่าได้มีความเบียดเบียน อย่าได้มีความลำบาก จงรักษาตน ให้พ้นจากทุกข์ภัยทั้งสิ้นเทอญ สาธุ ต่อไปวันตา Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo kuṭiṃ caturāsītisahasse dhammakkhandhe pādacetiyaṃ ahaṃ vandāmi sabbaso. Vandāmi bhante aparādhaṃ khamatha me bhante, mayā kataṃ puññaṃ sāminā sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ, sādhu sādhu anumodāmi. Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. ต่อไปเราจะได้กล่าวคำบูชาดอกไม้ธูปเทียน เนื่องในวันวิสาขบูชาเนอะ ใครมีดอกไม้ธูปเทียนก็พนมมือไหว้ ว่านะโมพร้อมกันสามจบเนอะ Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato arahato sambuddhassa. Namo tassa bhagavato arahato sambuddhassa. Yamamha kho mayaṃ bhagavantaṃ saraṇaṃ gatā, yo no bhagavā satthā, yassa ca mayaṃ bhagavato dhammaṃ rocema, ahosi kho so bhagavā majjhimesu janapadesu ariyañcesu manussesu upanno khattiyo jātiyā gotamo gottena sakyaputto sakyakulā pabbajito sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho nissaṃsayaṃ kho so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavā. Svākkhāto kho pana tena bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhi. Supaṭipanno kho panassa bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassa. Ayaṃ kho pana buddhapaṭimā taṃ bhagavantaṃ uddissa katā yāvadeva dassanena taṃ bhagavantaṃ anussaritvā pasādasaṃvegapaṭilābhāya mayaṃ kho etarahi imaṃ visākhapuṇṇamikālaṃ tassa bhagavato jātisambodhinibbānakālasammataṃ patvā imaṃ dānaṃ sampattā ime daṇḍadīpadūpapophādisakkāre gahetvā attano kāyaṃ sakkārupadānaṃ karitvā tassa bhagavato yathābhuje guṇe anusarantā imaṃ buddhapaṭimāgaraṃ tikkhattuṃ padakkhiṇaṃ karissāma. Yathāgahitehi sakkārehi pūjaṃ karumānā, sādhu no bhante bhagavā suciraparinibbutopi yātabbehi guṇehi atītārammaṇatāya paññāyamāno ime amhehi gahite sakkāre paṭiggaṇhātu amhākaṃ dīgharattaṃ hitāya sukhāya. ต่อไปจะกล่าวคำแปลว่า จะอ่านเพื่อฟังว่า เราทั้งหลายถึงพระผู้มีพระภาคเจ้าพระองค์ใดว่าเป็นที่พึ่ง พระผู้มีพระภาคเจ้าพระองค์ใดเป็นศาสดาของเราทั้งหลาย เราทั้งหลายขอ พระผู้มีพระภาคเจ้าพระองค์ใด พระผู้มีพระภาคเจ้าพระองค์นั้นแล ได้ทรงอุบัติแล้วในหมู่มนุษย์ชาวอริยกะ ในมัชฌิมชนบท พระองค์เป็นกษัตริย์โดยพระชาติ เป็นโคตมะโดยพระโคตร เป็นโอรสแห่งสักยะ เสด็จออกบรรพชาจากศากยตระกูล พระองค์ได้ตรัสรู้พระอนุตตรสัมมาสัมโพธิญาณ ในโลกกับด้วยทั้งเทวดา มาร พรหม ในประชาชนกับด้วยสมณะและพราหมณ์ กับด้วยเทวดาและมนุษย์ ข้อนี้ไม่ต้องสงสัยแล พระผู้มีพระภาคเจ้าพระองค์นั้นเป็นพระอรหันต์ตรัสรู้ชอบเอง ทรงถึงพร้อมด้วยวิชชาและจรณะ เสด็จไปดีแล้ว ทรงรู้แจ้งซึ่งโลก เป็นสารถีผู้ฝึกบุคคลที่ควรฝึกได้ ไม่มีผู้อื่นยิ่งกว่า เป็นศาสดาของเทวดาและมนุษย์ทั้งหลาย เป็นผู้ตื่นแล้ว เป็นผู้จำแนกธรรม อนึ่ง พระธรรมอันพระผู้มีพระภาคเจ้าพระองค์นั้นตรัสดีแล้ว เป็นคุณอันผู้ได้บรรลุจะพึงเห็นเอง ไม่ประกอบด้วยการควรเรียกให้มาดู ควรน้อมเข้ามาในตน อันวิญญูชนพึงรู้เฉพาะตน สงฆ์สาวกของพระผู้มีพระภาคเจ้าพระองค์นั้นแล เป็นผู้ปฏิบัติดี ปฏิบัติตรง ปฏิบัติเป็นธรรม ปฏิบัติชอบยิ่ง นี้คือคู่แห่งบุรุษสี่ บุรุษบุคคลแปด สงฆ์สาวกของพระผู้มีพระภาคเจ้านี้ เป็นผู้ควรของคำนับ เป็นผู้ควรของต้อนรับ เป็นผู้ควรของทำบุญ เป็นผู้ควรเคารพกราบไหว้ เป็นนาบุญของโลก ไม่มีนาบุญอื่นยิ่งกว่า ก็พระพุทธปฏิมานี้แล อันผู้มีจิตศรัทธาเลื่อมใส ได้สร้างประดิษฐานไว้ อุทิศถวายพระผู้มีพระภาคเจ้าพระองค์นั้น เพื่อจะให้เป็นที่ระลึกถึงพระคุณของพระผู้มีพระภาคเจ้า ขอพอให้เกิดความสังเวชและความเลื่อมใส จะได้เป็นปัจจัยแก่พระนิพพาน บัดนี้เราทั้งหลายมาถึงการวิสาขปุณณมีนี้ เป็นที่รู้กันว่าการเป็นที่ประสูติ ตรัสรู้ และปรินิพพานของพระผู้มีพระภาคเจ้าพระองค์นั้น จึงมาประชุมกันแล้ว ณ ที่นี้ ถือเครื่องสักการะ มีประทีป ธูป เทียน ดอกไม้ เป็นต้นเหล่านี้ ทำการของตนให้เป็นดังภาชนะรองรับเครื่องสักการะ ระลึกถึงพระคุณตามความเป็นจริงของพระผู้มีพระภาคเจ้าพระองค์นั้น จะกระทำประทักษิณพระพุทธปฏิมานี้สิ้นวาระสามรอบ กระทำการบูชาด้วยสักการะทั้งหลาย ตามที่ข้าพเจ้าทั้งหลายถือไว้แล้ว ข้าแต่พระองค์ผู้เจริญ ดังข้าพเจ้าขอโอกาส ขออัญเชิญพระผู้มีพระภาคเจ้า เมื่อแม้ปรินิพพานนานมาแล้ว แต่ยังปรากฏอยู่ด้วยพระคุณทั้งหลาย อันบุคคลพึงรู้ด้วยความเป็นอตีตารมณ์ จงทรงรับซึ่งเครื่องสักการะ อันข้าพเจ้าทั้งหลายถือไว้แล้วนี้ เพื่อประโยชน์ เพื่อความสุขแก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ ขึ้นจั้นบนได้กันอยู่เนาะ เดี๋ยวเขาไปเวียนรอบพระเจ้าเศรษฐีกันเนาะ เออ